রাতিয়া যেত্তে ঘুম যাইবল্লাই যাইবান, সুযোগ অইলে, তৌফিক তাহিলে উজু বানাই ফেলাইবান। উজু বানাই ডেন হাইতই আত্তান মাথার নিচে দিয়েরে যারে তে প্রশ্ন গরো, ও আব্দুল্লাহ আব্দুর রহমান, এই ঈদর ছুটির মইধ্যে শত শত মানুষ নিজ নিজ কর্মস্থানত্তুন বাড়িত আইবাল্লাই বাইর অইয়ে দে। রাস্তার মইধ্যে মাঝপথত এক্সিডেন্ট অইয়েরে হতজনর হায়াত শেষ অই গিয়্যই দে, দুনিয়ার সফর শেষ গরি গিয়্যই। তোর নাম্মান হনো আজরাইলর লিস্টির আতর মইধ্যে গেলগই নি, তুই তো ন জানস। এই রাতিয়া ঘুম যাইবাল্লাই গেইয়্যস যে, ঘুম যাইবাল্লাই আইস্যস, যিবা যদি জিন্দেগির শেষ ঘুম অই যাগই, হালিয়া আল্লার আদালতত থিয়াইলে আল্লায় যদি ফুছার লয়, আল্লার পয়গাম্বরর সামনে হাউজে কাউসারর ফারত যাইলে যদি আল্লার পয়গাম্বরে ফুছার লয়, উম্মত, তুঁই তোঁয়ার চুল হাডানির সিস্টেম ইহুদি খ্রিস্টানর স্টাইলে কা দিলা? তোঁয়ার ফোয়াবারে কিয়ল্লাই ইহুদি খ্রিস্টানর স্টাইলে চুল হাডাইলা? আঁই তায়েফত রক্তাক্ত অইলাম দে আঁর আদর্শ প্রতিষ্ঠিত গরিবল্লাই, ইহুদি খ্রিস্টানর কালচার মানিবল্লাই নয়। নিজর মাতৃভূমি ত্যাগ গরিয়েরে মদিনা শরীফ হিজরত গরি গেইলাম দে আমি নবীর আদর্শ বাস্তবায়ন গরিবল্লাই, বেঈমান কাফের অলর কালচার বাস্তবায়ন গরিবল্লাই নয়। ওহুদর ময়দানত যেই নবীর উঅর, যেই নবীর শরীলর উঅর উগ্গা মুশা মাছি ফইজ্জন্ত বইয়ন্নান হারাম গরি দিয়ে আল্লায়। এইল্লা এক্কান পবিত্র শরীল আল্লার পয়গাম্বরর দন্দান মুবারক শহীদ গরি দিলাম দে আঁই এই ইহুদি খ্রিস্টানর কালচারিং গ্রহণ গরিবল্লাই নে? আল্লার নবীয়ে যদি প্রশ্ন গরে, বন্দা কি জোয়াব দিবা? জোয়াব আছে নে হঅ চাই? হদিন উগ্গা স্টাইল, তো স্টাইল, তুই মুসলমান যেত্তে, তুই আগামী অইতে এন এক্কান প্রতিজ্ঞা গরো। এই, আঁরার ফারাত, আঁরার সমাজত হনো মুসলমানর সন্তান, ছোড বড় হনো কিয়াই ইহুদি খ্রিস্টানর কাটিনে চুল হাডিত ন ফারিবি। আগাগোড়া এক সমান গরিয়েরে হাইট্টো, মাথাত নওয়াজ শরীফর সাথে টুপি দিয়ে, মানে টুপি খুলিয়েরে হাইট্টো সব সময়। মাইনষরে দেহাইয়ুম দে। তরা রাইক্কস যে ইহুদি খ্রিস্টান অলর কালচার, আঁরা মুসলমানর কালচার অইয়ে দে ইবা আগাগোড়া এক সমান। কালচার তো সিস্টেম, ডিজাইন, ই কি, ই যে যেইল্লা গরাইলে, আর নইলে ফাডা ফ্যান হনো দিন ডিজাইন অইতে, ইয়ে ফাডা ফ্যান হনো দিন না। আরো দাম বেশি। এব্বে গম্ম, আরো জোর মার্কেটর নিচে দি। আসেন, আসেন, 60 টাকা, 60 টাকা, 60 টাকা, কে নতো যাবে। আর ওডে এসি রুমর মধ্যে ফাডা উগ্গা লটকাই রাইক্যে দে, হদ্দে ইবা হডে, হঅ 4000 টিঁয়া। ইতে ইবা লইয়া গিয়ে না, আইয়েরে হদ্দে জিত্তি ওডা কেন, হঅ 4000 টিঁয়া। বাফে দেখিয়া হদ্দে, ও তোর ফাডি গেইয়ে। হঅ, না, না। In design. In বলে? আল্লাহ। হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে। ডক্টর ইকবালে হঅর, হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, মির্জা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। তুমি বলো কেউ কি তোমার নাম নিত এই মহীতলে? আজকে তুমি পরিচিত মুসলমানের বাহুবলে, আজকে তুমি পরিচিত মুসলমানের বাহুবলে। যারে তে প্রশ্ন গরি চঅ, ওয়াজ ইয়ান। আজিয়ার ওয়াজ অইয়ে দে, আজিয়াত্তুন যারে তে ওয়াজ গরিবে, ডেইলি 2 মিনিট, যার গায়ে তে প্রশ্ন গরিবে। আজিয়া 10 জন গেইয়্যে, ঈদর দিন চাইরজন, গত হালিয়া বলে তিনজন, এনগরি এগোজা মানুষ মরাত আছে, ইন্দি অডে ঘর ফুরি যার, ইন্দি এন। মানে এত মানুষ যে দুনিয়াত্তুন যারগই, আতিক্কা একদিন হঠাৎ গরি নাম লিস্টে আই যাইবো আঁর গান। আঁই তো যাইয়ুম গই, যাইয়ি দে তো আবার ফিরি আই ন ফারিবো। ফারিবো নি? ওই যাওয়া, ওই দুনিয়ার এসএসসি পরীক্ষা ওটা আর কি। হুজুরে ফুছার লদ্দে মানুষ করতো। মুরব্বি, অনর ফুয়া উগ্গা এসএসসি ফরিক্কা দিয়ে দে কেন অইয়ে? হয়তো বেশি ভালা অইয়ে, হালি এক সাবজেক্টত ফেল অইয়ে দে, বলে আইদ্দে বছর আবার দি দিয়া ফরিবো। এইল্লা উগ্গা সিস্টেম এডে নাই নি? আছে। দুনিয়ার এসএসসি ফরিক্কা যিবা আছে, ইবার মইধ্যে এক সাবজেক্ট ফেল গেলে, অ ভাই, আগামী বছর আবার ট্রাই গরিত ফারে। কিন্তু কবরর ফরিক্কাত যদি একবার ফেল যগই, আল্লারে যদি হও, "আল্লাহ, আঁই ঠার ন ফাই দে এত তাড়াতাড়ি আই যাইয়ুম দে। আঁই তো আরো ওয়ার্ডর সভাপতি অইয়ি, সামনে ইউনিয়নর সেক্রেটারি অইয়ি, এক্কা চেয়ারম্যান টেয়ারম্যান ইলেকশনত থিয়াইতাম চাইলাম। এত তাড়াতাড়ি গাড়ির চাক্কার তলে যাইয়েরে আই যাইয়ুম দে, আঁই কল্পনা ন গরি। পরওয়ারদিগারে আলম, আঁরে এক্কা গরি আবার সুযোগ দঅ না, ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال. আল্লাহ পাক পরওয়ারদিগারে আলমর হাছে যাইয়েরে মানুষ অলে বলে হইবো দে, "আল্লাহ, আঁরে আরেক হাফতার লাই, আরেক হাফতার লাই দুনিয়াত ফাঠও।" দেইবা, মসজিদত্তু মুয়াজ্জিনে ঠেলিলে ন নেইলে, ইয়া ঠেলিলে ঢুকাই ন ফারে। ইয়া যেত্তে হর, ওয়া ইয়া না মসজিদ। এই! সভাপতি হিসাবে উপস্থিত আছেন বাঁশখালী তথা পুরা দক্ষিণ চট্টগ্রামের ঐতিহ্যবাহী নবপ্রতিষ্ঠিত দ্বীনি দরসগাহ হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু ইসলামিয়া মাদ্রাসার সম্মানিত প্রতিষ্ঠাতা মুহতামিম হযরত মাওলানা হাফেজ ইউসুফ সাঈদ সাহেব জিদত মাআলিকুম, অন্যান্য হযরাত উলামায়ে কেরাম, বিভিন্ন অঞ্চলত্তুন আগত দ্বীনদার, ঈমানদার মুসলমান ভাই বন্ধুগণ, মুরব্বিয়ান, পর্দার আড়ালে অবস্থানরতা সম্মানিতা শ্রদ্ধেয়া মা বইন। আঁর আগদি মেহেরিয়া মাদ্রাসার সম্মানিত মুহাদ্দিস হযরত মাওলানা মফিজুর রহমান কাউসারী মুদ্দাজিল্লুহুল আলী অত্যন্ত গুরুত্বপূর্ণ বিষয়ে দরদ মাখা কণ্ঠে অনরার সামনে লম্বা সময় পর্যন্ত আলোচনা গরিবো। এবং সম্ভবত মাগরিবর পরপরেই আঁর স্নেহভাজন ছোট ভাই বোয়ালখালী এমদাদুল উলুম মাদ্রাসার সম্মানিত পরিচালক, সরম্বা সিদ্দিকিয়া মাদ্রাসার সম্মানিত পরিচালক হযরত মাওলানা আহমদ বিন সালাম সাহেব সাল্লামাহু রাব্বুহু অত্যন্ত গুরুত্বপূর্ণ বয়ান গরিবো। যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। ইবা ঈদর মৌসুম। মানুষ নিজ নিজ কর্মস্থানত্তুন ব্যবসা বাণিজ্য গরি ঈদর ছুটির মইধ্যে বাড়িত আইস্যে বেড়ার, রোডঘাট বেশি জাম। কিয়া? হাদিস শরীফর মইধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, "إن لكل قوم عيدا وهذا عيدنا." রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার দে, প্রত্যেক জাতির লাই ঈদ আছে। আর এডে আল্লাহ সম্মান দিয়ে, ও বন্দাত্তু সম্মান দিয়ে না। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার দে, "إن لكل قوم عيدا وهذا عيدنا." প্রত্যেক জাতির লাই ঈদ আছে। ঈদুল ফিতর, ঈদুল আজহা, ইন অইয়ে দে আঁর উম্মতর লাই বুলি ঈদ। ঈদ মানি খুশি, আনন্দ। তবে হাল্লাই আনন্দ? এই জিনিসসান বুঝত ন আইয়ে দে। আঁরার দেশর যুবক যুবতী অলে ঈদর খুশি ফালন গরেদ্দে বেপরদাভাবে চলাফিরা গরি। ঈদর আনন্দন হাল্লাই, এই জিনিসসান আঁরা মানুষরে বুঝাইত ন জানি দে, 30 দিনে উগ্গুয়া রোজা ন থাহে দে, ডামিশ, ইতে 15,000 টিঁয়ার মার্কেটিং গরিয়েরে ফারায় ফারায় বেড়ার। সিগারেট হাই। ঈদ মানি খুশি, হাল্লাই খুশি, ইয়ান আঁরা ন জানাই দেই মাইনষরে। মানুষে ন বুঝে দেই। যুবক অল, সাউন্ড বক্সত গান বাজাই বাজাই, গাড়ির মইধ্যে ধুমধাম গরি গান বাজাই বাজাই ঈদ ফালন গরে। অথচ ঈদর দিন সকালর ঘটনা। সুন্নতি। এডা হয়দে ঈদর শপিংঅর মার্কেটিং গরি দে হঅরর প্যাকেট, আর এডা হয়দে হঅর ফিঁদিবল্লাই আইয়ের দে ইতার লাশ। ইন্দি লাশ ফরি থাকিয়ে, ইন্দি হঅর ফরি থাকিয়ে। আজিয়া এক্কুবারে 10 জন। এক্কুবারে 10 জন। ও যুবক, মোবাইলত এত কিছু দেহস, ইন ন দেহস? হেঙ্গুরি তল ফারাই ফেলো। তোর সাউন্ড বক্সর আওয়াজ ইবা ইমানদারর কলিজার মইধ্যে আঘাত গরে। কবরস্থানর মুর্দা অলে হাডা কুড়ার মতো ন ফাল্লান না? ঈদ মানে কি? খুশি মানে হাল্লা খুশি দে? দীর্ঘ এক মাস রোজা থাইক্যন, সেহেরি, ইফতারি, তাহাজ্জুদ, দান সদকা, তারাবি, সব কিছু মিলাই কোরআনর তেলাওয়াত সহ যাবতীয় এবাদত গরিগ্যন দে, ইন যদি আল্লার হাছে কবুল অইয়ে দে অয়, তই না খুশি। আর নইলে কিয়র খুশি? রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ গেইয়ে। যাইয়েরে দেহেদ্দে মদিনার মানুষ অলে বছরে দুয়া দিন ঠিক গরি রাইক্যে ঈদ ফালন গরিবল্লাই। ইতারার বানাইয়া। আল্লার নবীয়ে তারাত্তু প্রশ্ন গরেদ্দে, "ما هذان اليومان؟" এই দুয়া দিন ইউন কিয়র দিন? قالوا كنا نلعب فيها يا رسول الله. হুজুর, আঁরা এই দিন দুয়া উন ঠিক গরি দে এক্কা আনন্দ গরিবল্লাই, ঈদ গরিবল্লাই রে। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, না, মনগড়া ঈদ বানাইলে ইয়ান ঈদ ন অইবো, ইয়ান অ-ঈদ অইবো দে। ঈদ যদি ধর্মর অংশ অই থাহে, আঁই নবী তোঁয়ারাল্লাই বছরে দুয়া ঈদর এন্তেজাম গইল্লাম। উগ্গুয়া রমজান মাসর রোজা উপলক্ষে ঈদুল ফিতর, আর উগ্গুয়া হজ এবং কোরবানি উপলক্ষে ঈদুল আজহা। এই দুই ঈদ বাদে মুসলমানল্লাই তৃতীয় আর হনো ঈদ নাই। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ঈদ ইবারে কি গতানুগতিক মানুষর বানাইয়া খুশির উদযাপনর দিন হিসাবে দিয়ে নাকি মুসলমানল্লাই এবাদত হিসাবে দিয়ে দে? ইবা এবাদত হিসাবে। ليس هو تقريب رسمي فقط، بل هو طاعة مباركة وقربة مقصودة. ইন শুধুমাত্র এনে ঘুরাঘুরি গরিবল্লা, আনন্দ গরিবল্লা ইবা ইসলামে রসুলে ঠিক গরি দিয়ে দে ন। তার মানে শতানে কুবুদ্ধি দিয়ে দে, দীর্ঘ এক মাস রোজা তাহি, কোরআন ফরি, তারাবি ফরি, নামাজ ফরি, সেহেরি ইফতারি গরি, আরেকজনরে ইফতারি গরাই, দান সদকা গরি, যেদিক্কিন সোয়াব অর্জন অইয়ে, সোয়াব ইন যেন ঈদর 3 দিনর বন্দত গুনা দিয়েরে হাডাই দস। নাউজুবিল্লাহ। এন অদ্দে নয়। আল্লাহ যাবতীয় গুনাত্তুন মানুষ বেগ্গুনরে হেফাজত গরুক, আমিন। কোরআন শরীফত আল্লাহ বয়ান ফরমান, يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. يا أيها الناس, হে মানব সম্প্রদায়। আল্লাহ ডাক মারেদ্দে কোরআন শরীফ, মানুষ অলরে। কি হর ডাহি? اعبدوا ربكم, তোমরা তোমাদের রবের এবাদত করো, প্রতিপালকের এবাদত করো। اعبدوا إلهكم ন, اعبدوا ربكم। রব হইয়ে দে। কিয়া? তোঁয়ারা এবাদত গরিবা দে আল্লার। এবাদত মানে কি? হুজুর, এবাদত মানে নমাজ রে। নামাজ ইয়ান এবাদতর রাজা, ঠিক আছে, কিন্তু এবাদতর এক্কান শাব্দিক অর্থ নাই নি, এবাদতর মানি কি? অর্থাৎ এবাদতর মানি অইয়্যে দে বন্দা ছোড, আল্লাহ বড়, এই জিনিস্সানর প্রমাণ দঅন, তার নাম এবাদত। সুবহানাল্লাহ। নামাজর মইধ্যে কি প্রমাণ দেদ্দে বন্দা? অ দাদা, হঅ না, বন্দা ছোড, বড় হন? ইয়ানর মানি এবাদত। এবাদত মানি বন্দায় কিছু ন জানে, বেগ্গিন আল্লায় জানে। ইয়ানর প্রমাণ দঅনর নাম এবাদত। বন্দা একেবারে দুর্বল, আল্লাহ সবচেয়ে সবল, এই জিনিস্সানর প্রমাণ পেশ গরন, তার নাম এবাদত। যেমন, আঁরা নামাজ ফরি দে, নামাজর শুরু অইতে লইয়েরে শেষ ফইজ্জন্ত অনে চঅন। নামাজর শুরু অইতে লই শেষ ফইজ্জন্ত অনে চঅন, প্রতিটা নামাজর রুকন, প্রতিটা নামাজর বৈঠক, প্রতিটা নামাজর অঙ্গয় এক হতার মিক্কা ইঙ্গিত দেদ্দে, বন্দা একেবারে ছোড, আল্লাহ বড়। বন্দা অইয়্যে দে গুনাগার, আল্লাহ অইয়্যে দে গফফার। বন্দা অইয়্যে দে দোষী, আল্লাহ অইয়্যে দে ক্ষমাশীল। এই জিনিস্সানর প্রমাণ পেশ গরন, তার নাম এবাদত, তার নাম নামাজ। জানেন? নামাজ ফরিবাল্লা যাই মাত্তর ফইলা কেন গরে? মসল্লাত থিয়াইয়েরে হান্দরগি, হান্দরগি মানে? ফইলা আত তুলগি, আত তুইল্লে মানে? সারেন্ডার, আত্মসমর্পণ। হনো কিয়ারে ফুলিশে দুঁরার, ফুলিশে দুঁরাইতে, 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 ইতে দুঁরাত আছে। আতিক্কা উঅর মিক্কা যেত্তে গুলি ফুড়াইয়্যে, ইতে আত তুলনর ফরে পৃথিবীত আর হনো ফুলিশর অধিকার থাইবো নে গুলি মারার? কিন্তু বিগত জালেম অলে কেন গইজ্জে? জুলাই আগস্টর মইধ্যে আত তুলনর ফরে কি গরি দিয়ে? গুলি গরি দিয়ে। এতল্লা আল্লাহ হঅর নাই, নমরুদ্দরে যেন মুসা দি ধরগি, তরে কলেজর ফুয়ার মইধ্যে ধরিয়েরে মুসা দি দেশত্তু ছাড়া গরি দিয়ে। আল্লাহ গরি দিয়ে। আত তুইল্লে মানে সারেন্ডার, আত্মসমর্পণ। আর শাস্তি দঅনর অধিকার হনিকিয়ত্তু নাই। কি বুঝাই দিবা? আত্মসমর্পণ গরগি, হইয়্যে দে না? ইয়ো বন্দা যেত্তে মসইদত যাইয়েরে মসল্লাত থিয়াই এনগরি আত তুইল্লে, হাসাম্মা তুইল্লে দে। তইলে আত্মসমর্পণ হার হাছে গরগি দে? এই আত্মসমর্পণ গরি আত তুইল্লে, এত্তুরে যথেষ্ট নঅর, আত তুলিয়েরে বা হান চাবার গুরাত আইন্নে, হানত ধরি ফেলাইয়্যে দে। আঁই আরো সারেন্ডার অই গেইয়ি। এদ্দুরও যথেষ্ট নঅর আল্লার সামনে, আল্লার আজমত, মকাম, বড়ত্বর সামনে। তই আতিয়ান আবার বাঁধি রাইক্কে এনগরি। এদ্দুরও যথেষ্ট নঅর, আল্লাহ পবিত্র দে ইয়ান মুখে হঅর, কি হঅর? সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকাসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক। ও আল্লাহ, অনে পবিত্র, সমস্ত যাবতীয় প্রশংসা বেগ্গিন অনর। অনর নাম ইয়ান বরকতময়, অনর সম্মান সবচাইতে ঊর্ধ্বে। অনে ছাড়া আর হনিকিয়াই হনো মাবুদ নাই, হনো উপাস্য নাই। এদ্দুর হতান হইয়েরে, আল্লাহু আকবার, আল্লাহ সবচাইয়ে বড়। এন হইয়েরে যেঁত্তে বন্দায় এভাবে সারেন্ডার গরি আত বাঁধি ফেলাইয়্যে, আবার যেঁত্তে সূরা কেরাত শুরু গরি শেষ গরিগিয়ে, আবার আল্লার সামনে বন্দা ইবা হঅদ্দে, ও আল্লাহ, অনর বড়ত্বর সামনে শুধু আত তুলিলে যথেষ্ট অইতো নয়, হানত ধইল্লে যথেষ্ট অইতো নয়, পবিত্রতার বর্ণনা দিয়েরেও যথেষ্ট অইতো নয়। পরওয়ারদেগারে আলম, আঁই অনর সামনে ঝুঁকি যাইরগই। এন হইয়েরে আল্লাহু আকবর হইয়েরে রুকুত গেইয়ে নে ন যা হঅ চাই? এবে ঝুঁকি গিয়ই। এডে যাইয়েরে কি হঅর? সুবহানা রব্বিয়াল আযীম, সুবহানা রব্বিয়াল আযীম, সুবহানা রব্বিয়াল আযীম। আবার উডিয়েরে আল্লার সামনে হঅদ্দে, ও আল্লাহ, অনে এত বড় দে, অনর সামনে শুধু ঝুঁকিলেও যথেষ্ট অইতো নয়, আঁর সাইধ্য অনুযায়ী যেদ্দুর আঁত্তু ক্ষমতা আছে, সম্মানিত কফাল ইয়ান অনর সামনে আঁই একেবারে মাটিত বিছাই দিলাম। সুবহানাল্লাহ। ইয়ানর শুরু অইতে শেষ ফইয্যন্ত নোয়াজর কি বুঝাইয়ে দে? বড় হন, ছোড হন, কিছু ন জানে দে, বেগ্গিন জানে দে। তো ন হইবেন তো হতা, আঁইও কিছু ন জানি। আঁই বউত কিছু ন জানি রে, ন হইবেন। আচ্ছা, আঁই যদি আঁর দাদাত্তু ফুছার লই, অনর দাড়ি ফাগের দে হ তারিখ অইয়ে দে? আঁই ন জানি। ঘরর বাইশে সুয়ারি কিছু আছে দে ইবা ডেইলি হদ্দুর বারে? হদ্দিয়ান তাই ন জানে। এনে 8-9 বছর কি অইতে লইয়েরে এই ফইয্যন্ত এদিকে স্যান্ডেল ফিঁদিয়ে, স্যান্ডেলর তলাইন হরিয়ে গেলে এদি ফর মুড়ি ন হয় কে? হইয়ে নে? ন মাতো, ফর মুড়ি হইয়ে না? স্যান্ডেল হইয়ে কি? কিয়া? তো ন জানে। তো ন জানি, ন জানি, কিছু ন জানে। একই মায় রাঁধের দে ভাত, ডেকচিও উগ্গুয়া, রাঁধুনিও উগ্গুয়া, ডেকচিও উগ্গুয়া, গ্যাসর চুলো অদরগুয়া, দুয়ান বাজার গরের দে অদরগান। আনিয়েরে একই ফইরর ফানি ডেকচিত গরি ভাত রাইন্দে, ভাতুন হাইয়েরে হদুনর দাঁত উডের, আর হদুনর দাঁত ফরের, হদুনর চুল সাদা অর, আর হদুনর চুল হালা অর। এত যাইতে এক ডেকচির ভাতর মইধ্যে উপক্রম রাইক্যে দে হনে, বড় গরি হঅ চাই। কাদেরে কুদরত দারি বর কামাল, কাদেরে কুদরত দারি বর কামাল, আনতা হাসবি আনতা রব্বি জুল জালাল, আনতা হাসবি আনতা রব্বি জুল জালাল। বন্দা হয় দে হারে? যিবায় কিছু ন জানে। আল্লাহ হয় দে হারে? যিবা বেগ্গিন জানে। বেগ্গিন? হালিয়া বেইন্না কি গরিবো মাই জানে নে? হয়তো কিয়া নগা জানে, রা সিএনজি হই রাইক্যি দিন নে। কিয়ল্লা হইয়ে যে, আঁর ফুরত বেড়াইতে যাইবল্লাই। সিএনজি ওয়ালারে টেলিফোন গরি দে, ফুরত বেড়াইতে যাইবো, সিএনজি আই গিয়ে। ফুরও টেলিফোন গরি হই দিয়ে, "অ ফু, তোর ভাইফুত টাইফুত লইয়েরে আঁই আইয়িরি।" ইবা আইয়ে এডে কুরা তুরা রাঁধি বেগ্গিন রেডি গরি দিয়ে। ও মারে। 10টা বাজি গিয়ে, 11টা বাজি গিয়ে, ফুরও ঘরত ন যায়। টেলিফোন গরি হডে, হদ্দে আঁই তো হাস্য বাজার, কিরে ওডা তুই আঁরে ডাবি হইছিস না নে? হদ্দে আঁর সদরর মা মরি গিয়ে দে, জানাজাত আইস্যি দে। তো হালিয়া কেন? তোর সদরর মা আঁরে হই মরি গিয়ে নাকি? নামাজর আঁরে হই মরি গিয়ে নাকি? আল্লাহ। তুই হালিয়া বেইন্না কি অইবি? তো বউত দেরি আছে ইয়া। বৈঠক ইবাত্তুন উডিয়েরে কি গরিবা? যাইত ফারিবা না? আল্লাহ ন নিলে। হ্যাঁ, এই ইনরে হয় দে ইমানিয়া। বৈঠকত্তুন উডি ঘরত যাইয়ুম দে ইয়ানর গ্যারান্টি আঁর আতত নাই। আল্লাহ নিলে যাইত ফারিবি। হ্যাঁ, হনে নিলে। এতল্লাই এবাদত মানি দিয়ান। আঁই অক্ষম। আঁই দুর্বল, আল্লাহ সবল, ইয়ানর প্রমাণ গর। তুই এনে 2 বছরল্লা, 3 বছরল্লা, 5 বছরল্লা, 10 বছরল্লা মেম্বরি, চেয়ারম্যানগিরি, ইন ফাইয়েরে এন গরি মাইনষর ফিছত দি গেছে। ইয়া কি? নিজর দেশে থাই ন ফারত, নিজর মাতৃভূমি থাই ন ফারত। জুলুম ন সয় দে দেইক্যো নি? একদিন না একদিন ধরিবো আল্লাহ। আর ধইল্লে এন ধরা ধরিবো দে, কিয়ামত ফইয্যন্ত বেগ্গুনল্লা শিক্ষা অর্জন গরা ফান গরি দিবো। কিয়ল্লা জুলুম গরর মাইনষে? দেশ স্বাধীন অনর ফরে এই ফইয্যন্ত যা হষ্ট ফাইয়ে, নিরীহ সাধারণ জনগণে হষ্ট ফাইয়ে। তারার উগ্গুয়া ফোয়া এডে দেশত নাই, আত্মীয় স্বজন দেশত নাই, বেগ্গুন বাইরে, দেশর চিকিৎসা তো তারা ন গরে। বলে দেশপ্রেম, ইতারা দিলর মইধ্যে গটগটায়। দেশপ্রেম নিয়ে আমরা কাজ করতে। তো দেশর এদিন প্রেম মধ্যে মহব্বত থাইলে, তোর উগ্গুয়া ফোয়া তোর দেশত নাই। তোর দেশর শিক্ষা ব্যবস্থার প্রতি তোত্তুন আস্থা নাই। তোর দেশর চিকিৎসার প্রতি তোত্তুন আস্থা নাই। তুই ইন গম গরি সংস্কারও ন গরস। কিয়া? তুই হদ্দে আঁই অসুখ অইলে তো সিঙ্গাপুর যাই। এডে আঁই চিকিৎসা গরি। এডে ভুল চিকিৎসা মরিলে সাধারণ মানুষ মরে। রোডর মইধ্যে মারা যাদ্দে রাজনৈতিক দ্বন্দ্ব লইয়েরে। উগ্গুয়া এমপির ফোয়া, মন্ত্রীর ফোয়া মরি গিয়ে দে, এই ফইয্যন্ত স্বাধীনর ফরে তো নাই তো, মরদ্দে। যে ফেসবুকত স্ট্যাটাস দের, প্রিয় লিডারের সাথে আছি, প্রয়োজনে যুদ্ধ করব, প্রয়োজনে জীবন দেব। আল্লাহ। রইজ্জার ফোয়া সইত্তাল্লা তোর জীবন ইয়ান দিবি, তোর জীবন ইয়ান আল্লাহ দিয়ে দে না। বন্দার তো কিছু নাই। হনো উগ্গা মাইনষে যদি হনিক্কা এন হয়, হয়তো আঁরে 5000 টিঁয়া উধার দে, 5000 টিঁয়া উধার দে, উন লইয়েরে যার। হঠাৎ যদি এন হয়, এই, আঁই 5000 টিঁয়ার মালিক অইবো। না। আচ্ছা, উনি ইতার বুলি হঅর দে আঁসা। আসলর মধ্যে উন কি ইতার নাকি আরেকজনত্তু উধারিয়া লইয়ে দে? তা আরেকজনত্তু উধারিয়া লইয়ে দে জিনিস ইন দিয়েরে দিন দরদারি চলে নাকি? ন চলে। বিয়ার কুড়ন না নই দে। সে সিরওয়ানি বারা ন লয় নে বিয়া গরি সাথে। অদ্দুক গাদ্দা দি বেরিবা। ইবা বারা লইয়েরে একদিনর লাই, মানে বিয়া পর্যন্ত। ইতে যাইয়েরে যদি ফেসবুকত ছবি টবি দে, এটা আমি কিনছি 8000 টাকা দিয়ে। যাত্তু বারা আইন্নে ইতে যদি এরে দেহে পোস্ট ইয়ান, হেন দামি মিছা হতা হঅর দেহন নিয়া। তুই মাত্র একদিনর লাই বারা লইয়ে জোরে 700 টিঁয়া দিয়ে। বারা লয় দে জিনিস ইনরে নিজর দাবি গরন বুকামি, নিজর দাবি গরন বুকামি। অ বন্দা, তোত্তু যা কিছু আছে, বেগ্গিন অইয়ে দে উধারিয়া, আরেকজনে দিয়ে দে, দইন্না অইয়ে দে আল্লাহ। তুই অইলি দে মাত্র উধারিয়া, তোত্তু হনো কিছু নিজস্ব মালিকানাধীন নাই। আল্লায় দিয়ে দে ফাইয়স, আল্লায় যদি এক্কা গরি চাবি ঘুরাই দিলে মত্ত তোত্তু যাইবো দে, তুইও হই ন পারিবি। তুইও হইত পারতি ন। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এবাদত যিয়ান আছে, ইয়ান একমাত্র আল্লাহর রিজার্ভ রাহো। আল্লায় কোরআনত হঅদ্দে, يا أيها الناس اعبدوا ربكم। ও মানব সম্প্রদায়, মানুষ অল, তোঁয়ারা তোঁয়ারার রবর এবাদত গরো। এবাদত মানি অইয়ে দে বন্দা ছোড, আল্লাহ বড়, এ হতানর প্রমাণ দঅ। এবাদত মানি অইয়ে দে বন্দা অজ্ঞ, আল্লাহ অইয়ে দে সর্বজ্ঞানী, এ হতানর প্রমাণ দঅ। এবাদত মানি অইয়ে দে বন্দা মুখাপেক্ষী মোহতাজ, আল্লাহ হনিক্কার মোহতাজ মুখাপেক্ষী নয়, এ হতানর প্রমাণ দঅন, তার নাম অইয়ে দে এবাদত। এবাদত্তান কেবলমাত্র আল্লাহর রিজার্ভ রাহো। এবাদত্তান হাল্লাই? হুজ্জতুল ইসলাম ইমাম গজালি রহমতুল্লাহ আলাইহি লেহেদ্দে, দুইয়ান জিনিস যদি বন্দা আল্লাহর রিজার্ভ রাইখতে, আল্লায় বিনিময়ে দুইয়ান পুরস্কার দিবো। হন জিনিস? ইন রিজার্ভ রাহা ফরিবো দে হাল্লাই, বিনিময়ে পুরস্কার দিবো দে হন? 1 নম্বর এবাদত, গুলামি হাল্লাই? হনো বন্দা যদি গুলামি আল্লাহর রিজার্ভ রাইখতে কি দয়, ইয়ানর বিনিময়ে বলে আল্লায় তামাম পৃথিবীত যত প্রাণী আছে, আল্লাহর সৃষ্টি আছে, বেগ্গিনরে ওই আল্লাহর গোলামি গরেদ্দে ইবার গোলাম বানাই দিবো। ইবা তামাম পৃথিবী ইবার গোলামি গরিবো। ইবা একমাত্র গোলামি গরা ফরিবো দে ইবাত্তুন হার? তার মানে আঁই যদি গোলামি আল্লাহর গরি, দুনিয়াত আর কিয়ার গোলামি গরা ফরিবো না। আল্লাহর গোলামি চাইলে মাঝে মাঝে আমেরিকার গোলামি গরা ফরিবো, ভারতর গোলামি গরা ফরিবো, রাশিয়ার গোলামি গরা ফরিবো, দাসত্ব গরা ফরিবো, দালালি গরা ফরিবো। ইন বেগ্গিনত্তুন বাঁচিবার একমাত্র পথ অইয়ে দে, অ বন্দা, ইন বেগ্গিন ছাড়ি তুই আল্লাহর গোলামি গর। রাশিয়া তোর গোলামি গরিবো, আমেরিকা তোর গোলামি গরিবো। যেই প্রমাণ আফগানি অলে দিয়ে, পৃথিবীত কিয়ায় মাথা কল্পনা গরিল নি? এত পাওয়ারফুল শক্তির বিরুদ্ধে আফগান এমারত ইসলামিয়া প্রতিষ্ঠা গরিবো, হনোদিন কল্পনা অদ্দো ন। কিন্তু আল্লায় তামাম পৃথিবীর লগে নমুনা দেহাই দিয়ে। তারা তো এসি রুমত বই বই দেশপ্রেম দেহা যায়। আঁই এন হদুন মানুষ তৈরি গরি দিয়ুম পৃথিবীর এক কুনত, উন সাহাবায়ে কেরামর মতো মাঠত খোলা আকাশর নিচে বইয়েরে সংসদ ভবন চালাইবো। সুবহানাল্লাহ। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ غلامی میں نہ کام آتی ہے شمشیریں نہ تدبیریں، جو ہو ذوقِ یقیں پیدا تو کٹ جاتی ہے زنجیریں، جو ہو ذوقِ یقیں پیدا تو کٹ جاتی ہے زنجیریں۔ کوئی اندازہ کر سکتا ہے اس کے زورِ بازو کا، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں۔ ও বন্দা, আঁত্তুন পাওয়ারই নাই যে আছে। হইম্মে না আল্লাহত্তুন পাওয়ার? হইম্মে? বেগ্গুনে হঅ, ইয়ান ইমানিয়া। আঁরাত্তুন পাওয়ার মাঝে মাঝে থাহে, মাঝে মাঝে হমি যাগই। সরকার অইলেও হঅ, জনগণ অইলেও হঅ, ন? এককালে ইতে আইচ্চে দে হদে, ইতে ডাহদে গিয়ে যাই ন ফারে। মানুষ তো যাই ন ফারে, মুষও তো যাই ন ফারে, মাছিও তো যাই ন ফারে। এন ডাহত, কিয়র? টিঁয়া অথবা ক্ষমতার ডাহত। কিন্তু ইতারে ইয়ে উজাল দিতো অদ্দে, আরে ইলশার মইধ্যে হনো কিতারে ন দেহে। উডে ইতে হডে? হদ্দে ইয়ে। না? কিয়া? হদ্দে ফুরাই গিয়ে দে। কিয়া গিয়ে দে? ফুরাই গিয়ে। দাপট শেষ অই গিয়ে। কিন্তু আল্লাহর যেই পাওয়ার আগে আছিল, এহন এক্কা এক্কা হমি আইস্যে না? সাম্মে হমিবো ফানলার না দাদা? না, না। এক আল্লাহর অলির হাঁছে উগ্গা মানুষ আইস্যে দে, এব্বেরে অন্ধ, মাদর জাত আঁধা, মাতৃগর্ভর আঁধা। আইয়েরে হদ্দে, হুজুর, আঁরে এক্কা গরি চোক্কো ভালা গরি দিয়ো না, ফু দিয়েরে, অথবা আত বোলাইয়েরে। আল্লাহর অলি ইবা হদ্দে, আঁই ঈসা আলাইহিস সালাম অইয়ি দে নে? এইল্লা মাতৃগর্ভর আঁধা অনরে গম গইত্তো দে হনে? ঈসা আলাইহিস সালামর হদি মুজেজা আল্লাহ দিল দে। ইবা মাতৃগর্ভর এব্বেরে মার ফেডত্তু ফরি গিয়ে তো আঁধা ইবা রোজদি ঈসা আলাইহিস সালাম এন গরি আত বোলাই দিলে চোখ কি অই যাইতো? ভালা অই যাইতো। ইন ঈসা আলাইহিস সালামর মুজেজা। কুরুশ বিয়ারা এম্মে। যেইল্লা কুরুশ বিয়ারা, ঈসা আলাইহিস সালাম এন গরি আত বোলাই দিলে মাত্তর কুরুশ বিয়ারা। ফিস আছিল দে শুধু এক্কান, ইয়ান অইয়ে দে লা ইলাহা ইল্লাল্লাহ, ঈসা রুহুল্লাহ। এই কলমা ফরন শুধু। এই ইবা অইয়ে দে ফিস, আর কিছু ন। এইল্লা ফিস ইবা লই লইয়েরে হাজার হাজার রুগী অলরে যে ঈসা আলাইহিস সালামে কি গরি ফেলার? ইমানদার বানাই ফেলার, মাইনষর এডে ফসার ফসার অই যার গই। ফরবর্তী যাইয়েরে ইহুদি অল কেঁফি গিয়ে দে ঈসা আলাইহিস সালাতু ওয়াস সালাম। ঈসা আলাইহিস সালামর মুজেজা আছিল দে মাতৃগর্ভর আঁধারে আত বোলাই দিলে ঈসা আলাইহিস সালামে কি গরি ফেলাইতো? ভালা অই যাইতো। এহন বুজুর্গ ইবার হাঁছে আইয়েরে হদ্দে, আঁরে এক্কা চোক্কো ভালা গর, ইবা হদ্দে, এই, আঁই ওডা ঈসা আলাইহিস সালাম অইয়ি দে না, ইন ঈসা আলাইহিস সালামে ফাইত্তো দে। আঁরে তুই ইবা মনে গরি কিছু না, আঁই ন ফারিগিয়ুম, যা। হ্যাঁ, হইবা যারগই। হদ্দুর গেইয়ে ইবা আবার ডাইক্কে। অদে কে, কে, ফারিগিয়ুম, ফারিগিয়ুম, কে? ডাহি, চোগর মইধ্যে এন গরি আত বোলাই দিয়ে, অন্ধ মানুষ ইবা কি অই গিয়ে? ভালা অই গিয়ে। সুবহানাল্লাহ। এহন এডে ফোঁয়ারা আছইন দে ইতারা হুসান নলর হুজুরত্তু, কিরে হুজুর? অনে ফইলা ন, ন ফারিবা ন অইয়ন দে। বহাদি গেটগেটা দিয়েরে ইবারে দুঁরাই দিয়ন দে। আঁই ঈসা আলাইহিস সালাম অইয়ি দে না, আঁর হাঁছে কিয়ল্লা আইস্যস দে? আবার ডাইয়েরে ইবারে আত বোলাইয়েরে গম কেনে গইল্লা? আল্লাহর অলি বুজুর্গ ইবা হদ্দে, ও আঁর শাগরিদ অল, ভক্ত অল, মুরিদ অল। ফইলা ইবা যেত্তে আঁর হাঁছে দরখাস্ত গরি গিয়ে, আঁর চোক্কো ভালা গরি দো। আঁই মনে মনে হইলাম দে কিরে, ইতে আঁর হাঁছে কে দরখাস্ত গরের, ইন তো ঈসা আলাইহিস সালামে গরিগিল দে, আঁই ফারিগিয়ুম নি? ফোয়া ইবা যেত্তে, মানুষ ইবা যেত্তে হদ্দুর গেইয়ে, আল্লাহ পাকে আঁর কলবর মইধ্যে এলহাম গরি দিয়ে, জানাই দিয়ে। ঈসা আলাইহিস সালাম গরিগিল দে নয়, ঈসা আলাইহিস সালামর মাধ্যমে হনে গরিগিল দে? ই কি ঈসা আলাইহিস সালামে গম গরিগিল দে না? ঈসার মাধ্যমে হনে গম গরিগিল দে? আল্লাহ। তো আঁরে জানাই দে, কিরে বন্দা, তুই আঁর উগ্গা বন্দা আইস্যে দে ইবারে ঈসা আলাইহিস সালামর দোহাই দিয়ে দুঁরাই দিলি। ইন তো ঈসায় গম ন গরে, আঁই গম গরি দিলাম দে। তুই আত বোলাই দে, আঁই গম গরি দিলাম। কিয়া? ঈসা আলাইহিস সালাম আছিল দে, তে আঁত্তু যেদ্দুর ক্ষমতা আছিল, ইয়া তুই আছস যে টাইম ইবার মইধ্যে ক্ষমতা এক্কা হইম্মে ফান লাগের নাকি তোর? আল্লাহর ক্ষমতাত হমে নে? ন মাতর কা? আল্লাহত্তু হনো প্রকারর কমতি নাই, আল্লাহর ক্ষমতার মইধ্যে হনো প্রকারর দুর্বলতা নাই। আগে যেমন আছিল, এহনো তেমন, সামনেও তেমন। لا ضد ولا ند ولا حد لمولاه، الآن كما كان ولم يلق زوالا، لا شبه ولا مثل ولا كفو لمولى، لا ولد ولا والد لا عم وخالا، لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى. হদ্দে আঁই ফথমে ইবারে, আঁই ঈসা আলাইহিস সালাম আঁরে এডে আইস্যো যা, হই দুঁরাই দিলাম। আবার আল্লাহ আঁরে এলহামর মাধ্যমে জানাই দিয়ে দে, হদ্দে ইন তো ঈসায় ন গরে, আঁই গরি গেলাম দে, তাঁর তো ক্ষমতা আইজো আছে, তুই ডাহিয়েরে আত বুলাই দে, আঁই গম লই দিম। তই মানুষ ইবারে ডাহিয়েরে যে আত বুলাই দিয়ে, মানুষ ইবা কি? ভালা। এইল্লা অন্ধ মানুষরে আল্লাহর পাওয়ারর মধ্যে হনো প্রকারর কমতি নাই দে। আগে যেন ভালা গরি গিয়ে, এহনো। আচ্ছা, আল্লাহর ক্ষমতার মধ্যে, জানানির মধ্যে হনো প্রকারর কমতি নাই। আগে যেন আছিল, আল্লাহ এহনো আছে। তা আগে যেভাবে 313 জন সাহাবায়ে কেরামর মাধ্যমে ইসলামর ঐতিহাসিক মুক্তিযুদ্ধ, এই বদরর যুদ্ধ সংগঠিত গরি হাজার হাজার কাফেররে হাডাই ফেলাইয়ে ফঁজু আডা ফান, এই পাওয়ারর মধ্যে হইবে না? তুই ফিলিস্তিনে দেন গরি মারের দে, হনিকে মাতিতে তো ডরার দে। এত দোয়া গরি তো হাম ন অর দে। হারন কি? কিয়ে হাতিলে ন গরে তারে? আঁরে হনিকে হাতিলে ন গরে দে। কুত্তারে সেই হইলে এই যে আরো উল্টো আর কে তিনবার ফাল মারি আইতে চার দে। কুত্তা হাতিলে ন গরে তারে। হারন বউত কিয়ার ঘরর মধ্যে উন্দুর থাইবো, উন্দুরে ডিস্টার্ব গরে। ছাদর উঅরে গডর গডর এনে দুঁরে দে। ইতে ঘুম যাই ন ফারে। তই মাওলানা শোয়েব সাবর হাঁছে আইস্যে দে, এক্কান ফরামর্শ লাই, হুজুর, কেন গইত্তাম ইয়া? হয় কেন ইয়ে? এক্কান তাবিজ তাবিজ আছে না, হন? হদ্দে না, তাবিজ তাবিজ ন দি। তই কি হতা, সমস্যা কি? হয় ঘরর মধ্যে উন্দুরে বেশি ডিস্টার্ব গরে দে, ওষুধ দিলেই ন হায়। তে ঠার ফাই। ইতে ওষুধ হাইয়েরে মইত্তো, উন্দুরর গডগডানি ইয়ান হইমতো। ই এব্বারে উন্দুরর জ্বালা ঘুম যাই ন ফারে। হুজুরে হদ্দে হনিক্কা ডঁর বিলাই ফান যা। বিলাই যদি দুয়া ছাদর উঅরে তুলি দিলে, বিলাই আস্তে আস্তে উন্দুর ধরি ফেলাইবো। ইতে হদ্দে ঠিক আছে। ইয়ার ফরে হন আবার মাতিবে? হয় না, না, ন মাতি। শিওর? হয় শিওর। হুজুরে হই ফেলাইয়ে। ইতে বাজি যাইয়েরে বাজারত্তুন এত এত দামা দামা প্লাস্টিকর বিলাই হুদু কিনি আনি। উন আনি ওরা ছাদর উঅর চাইর কুনত চাইরগো, মাঝদি চাইরগো দিয়ে। এহন আগে উন্দুর দুঁইরগে দে তক্তার উঅর। আওয়াজ এক্কা হম অইয়ে, ইয়া দুঁরের দে প্লাস্টিকর উঅর, এনে গডর গডর হামাসরে বুম মারের মানে। তারফর দিন আবার আইস্যে হুজুরর এডে। ও মৌলভী সাব, শোয়েব সাব, তুই কি? অ কি? তোঁয়ারারে সরকারে মাইরগে দে এতল্লাই না? কিয়ল্লা? তোঁয়ারার হতা হাজে মিল্লে দে, হ কেন? তুঁই নয় হইয়ো দে, উন্দুরে জ্বালার দে, বিলাই তুলি দিলে, বিলাই উন্দুর ধরি ফেলাইবো। আষ্টুয়া বিলাই তুলি দিয়ে দে। গত হালিয়াত্তুন আজিয়া, গত রাইতর মধ্যে আরো বেশ মাইজ্জে। ও তুঁই আষ্টুয়া বিলাই হডে, হডে গো? গুনরিত্তুন নি রান্দা সাইডত্তুন। হ কি হ প্লাস্টিকর? বান্দর ফুরা হইলে, ফুরা হইলে। প্লাস্টিকর বিলাইরে উন্দুরে হাতিলত গরে না। সারা বিশ্বর যত মজলুম মুসলমান অকল আছে, তারা আর্তনাদ গরের, ডাক মারের, কান্নাকাটি গরের। ইন শুধুমাত্র আঁর হানদি ঢুকি, এ হানদি বাইরে যারগই। শুধু ফেসবুকত পোস্ট দিয়াত আছি, ফিলিস্তিনের প্রতি আল্লাহ দয়া করো। নিজে হনোদিন দুই রাকাত নামাজ ফরি, দান সদকা গরি, নিজর জুবানে আল্লাহর হাঁছে দুইয়ান হাত তুলিয়েরে মজলুম অলল্লাই বুলি আঁই দোয়া ন গরি। শুধুমাত্র ফেসবুকর মাধ্যমে বেয়াগ্গিন শেষ গরি দিলাম। আজিয়া তামাম বিশ্বর সমস্ত মুসলমান অলর আর্তনাদ হাঁদানি আল্লাহর হাঁছে কবুল নঅর। সামান্য ইসরাইলর মতো এক্কান সামাইন্য জাগা ইয়ানে ফুরা বিশ্বর মুসলমান বেগ্গুনরে জিম্মি গরিয়েরে সন্ত্রাসী কর্মকাণ্ড চলাদ্দে, নির্বিচারে পাখির মতো গুলি গরি গরি। ও মুসলমানর যুবক অল, আজিয়া তুঁই ঈদ গরদ্দে, আনন্দ উল্লাস গরদ্দে, তুঁই পেপসি হঅদ্দে, কোকা কোলা হঅদ্দে, টাইগার স্পিরিট হঅদ্দে, ফিলিস্তিনর নিরীহ মুসলমান অলর এক্কা হবর লই চঅ গই না, হাইবল্লাই ফানি ফইজ্জন্ত ন ফার। রমজান মাসর মইধ্যে রোজা থাইক্কে দে, ইফতারি আঁডার ডইল্লা গরি ফেসবুকত ছবি কিয়ল্লা দিলি দে, সেহেরি হাইমত্তর ছবি কিয়ল্লা দিলি দে? ফিলিস্তিনত যাইয়েরে হবর লই চঅ গই না, রুটি ফাইয়ে হাইবল্লা কিছু ন ফাই দে, গাছর ফাতা বেড়াইয়েরে রুটি হাই রোজা থাইক্কে দে মুসলমান। কিয়া ন ডরাদ্দে আরে, হারন কি? হয়তো প্লাস্টিকর উন্দুর, বিলেইরে যেন উন্দুরে ন ডরায়, আঁরার মুসলমান উন হাঁটি প্রকৃত মুসলমান নাই, প্লাস্টিক মারা গিয়ে। আঁরার তো বাদ দি ইমান আছে না লাগে নি, ভিতরে বিশ্বাস কি কিছু নাই। এনে মুখে হই দে, রিজিকর মালিক হদ্দে আল্লাহ। কিন্তু সিএনজি দুইটার এডে কি হর? ফাঙ্গাস মাছর তো ফার্ম গরা নইলে মরি যাই গেছি রে মুই। ফাঙ্গাস মাছর তো ফার্ম গরা ন তাইলে মরি যাইতাম। হাই ন ফাইত্তাম। 950 টিয়া গরু গোস্ত উডাই কেঙ্গরি হাইবো? এতাল্লাই ফার্মর গরু 250 টিয়া গরি দিয়ে দে। কিয়া মাইনষর তাওয়াক্কুল যেত্তে জিনিসর উঅর যাগই আল্লাহত্তু ছাড়িয়েরে, এ জিনিস ইন তো যত তত বাড়াত থাকে। আঁরা প্লাস্টিক মারহা অই গেইয়ি। এতল্লাই ইন্দু যেন প্লাস্টিকর বিলেইরে কিয়ে হাতিলত ন গরে? উন্দুরে। আঁরে বেঈমান কাফের অলে হনিকিয়ে হাতিলত ন গরে। আঁরা মুসলমান হঅ দে ইবা এন উগ্গা জাতি। শুধু নাম ফুইন্যি দে উমরর। তামাম পৃথিবীর সমস্ত কাফের অল, বড় বড় সমস্ত বেঈমান অল বেগ্গুন থরথরাই হাঁইপ্পে হযরত উমরর নাম ফুইন্যে দে। শুধু বেঈমান কাফের অল হাঁইপ্পে দে নয়, হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর এমন ভাবে আল্লায় রুব উমররে দিয়ে দে। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু রাস্তা যিবা বাই আঁডি গেইয়্যে, এই রাস্তা ইবাদি শতান ফইজ্জন্ত ন যায়। সুবহানাল্লাহ। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ সেই সাহাবায়ে কেরামর মতো এইল্যা ইমানদার যদি 313 জন থাইলো, কিয়র ইসরায়েল, কিয়র আমেরিকা, কিয়র রাশিয়া, তামাম পৃথিবীর সমস্ত বেঈমান বেগ্গুন থরথরে হাঁফি। কিন্তু আঁরা এন উগ্গা জাতি দে, হুজুর ইন্দি আইয়্যো। আঁরা এন উগ্গা জাতি দে, নিজে মুসলমান দে, নিজর মুসলমানিত্ব কি জিনিস ইয়ানর হবর নিজত্তু নাই। মানুষ উগ্গা হদ্দে, হদ্দে, তুঁই মুসলমান না? হদ্দে। ইয়ান তুঁই কেনে জানো? আঁই গতবার কুরবানির গরু লইয়্যি দে তুই হনি ফারস? 2 লাখ টিয়া দি লইয়্যি দে গরু। আঁর মুসলমানিত্বর ফরিচয় কুরবানির গরু, আর কিছু ন। কিয়া? প্রকৃত মুসলমান সমাজত হজন আছে? ইন ইয়ে টের ফাইবা দে, রোজাত ন। ইয়ে টের ফাইবা দে। চাই হন চাই। যারা ইহুদি, প্রকৃত ইহুদি, ইতারা উপাসনালয়ত যায়। যারা প্রকৃত খ্রিস্টান, ইতারা গির্জাত যায়। যারা প্রকৃত হিন্দু, ইতারা মন্দিরত যায়। যারা প্রকৃত মুসলমান, ইতারা হিয়ান ন হঅ, মসজিদত যায়। এহন আঁই হন জাতত চইল্লাম? উপাসনালয়তো নাই, গির্জাতো নাই, মন্দিরতো নাই, মসজিদতো নাই, উপাসনালয়ত নাই দেই ইহুদি নয়, গির্জাত নাই দেই খ্রিস্টান নয়, মন্দিরত নাই দেই হিন্দু নয়, মসজিদত নাই দেই। ইয়া হইতে ন যার তো। আল্লাহ। আঁই আলাদা উগ্গা জাতি। আছি কি? শুধু চার দুয়ার, ঘর, মোবাইল। বেশি আরেক্কান হাম বাড়াই গেলে ইয়ান কি গরে? ফোয়া বুড়া মিলিয়েরে ছক্কা খেলা হয়। জোয়ান অলে মোবাইল কি বাইরে? ওই, ওই, ওই। কি ফাইয়ার ইয়া? কি free? Free fire, free fire. In মারের, নইলে জুয়া খেলা হার, এই হামের দূর। আর হনো হাম নাই। ইতাত্তু ফুছার লইদ্দে, তুই মুসলমান না? ইতে হদ্দে, ফমান কি? ইতে আইডি কার্ডটা নেলাই দেহাইয়ে। আচ্ছা, মুহাম্মদ আছে। ও ভাই, মুসলমানিত্ব কি জিনিস? আজিয়া আঁই এইল্লা উগ্গুয়া নির্লজ্জ বেহাইয়া জাতি এখানে রূপান্তরিত অইয়ি। আঁর ধর্মর বৈশিষ্ট্য কি? আঁই গরির কি? আঁর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবীয়ে শিক্ষা দিয়ে দে, ও মাথার চুল্লিন হাডিবার সতি আগাগুড়া এক সমান গরি হাডিবা। ইয়া আঁই বরবাদ গেইয়ি গেইয়ি, ছোড মাসুম 3 বছরগিয়া, 4 বছরগিয়া ফোয়ারে চুল হাডাইতে কিভাবে? শীতকালে হাজু গাছ চুলাই এহন। আসিবেল্লা হইছে ন গরে। বর্মার পুলিশর নান। তুই কি দাবি গইল্লা দিয়ে? তুই এন হইতে চর দেরি। হদ্দে আঁরার ধর্মর মধ্যে হদ্দে রসুলে বেগিন শিখাই গেইয়ে রে, শুধু চুল্লিন কেনগরি হাইট্টম ইয়ান ন শিখাই দে। এন না? আঁরার ধর্ম সব দিক থেকে পরিপূর্ণ, শুধু এক্কান অপূরণ আছে ধর্মত। ইয়ান কি? আঁরা মুসলমান অলে চুল কেনগরি হাইট্টম ইয়ান ঠার ন ফাই, ইয়ান রসুলে আঁরারে হই ন যায়, এতল্লাই মাথা উয়া নাইতরে লাগাই দি, তে চুল হাডার নান হাইট্টে হাইট্টে, এন ভাবে হাইট্টে দে, অবিকল উগ্গুয়া খ্রিস্টানর কাটিং, অবিকল উগ্গুয়া ইহুদির কাটিং। ছোড ফোয়া ইবারে যেত্তে এনগরি হাইট্টে একজনে। ইতার দেহাই ইতে হদ্দে আঁই হাইট্টম। এন গইত্তে গইত্তে ফুরা দেশত মধ্যে ইয়ানর উগ্গুয়া রসম রেওয়াজ অই গিয়ে। প্রচলন অই গিয়ে। আঁই এইল্লা উগ্গুয়া বেহাইয়া জাতি, আরো মুখে স্লোগান দিদ্দে কি? ইহুদিবাদ নিপাত যাক, ইহুদি খ্রিস্টানের আস্তানা জ্বালিয়ে দাও, পুড়িয়ে দাও। কি জ্বালাত দে? ইহুদি খ্রিস্টানের কালচার তুই তোর ফোয়ারেও দিয়স, তুইও মাথাত রাইক্কস। আবার হন আস্তানা জ্বালাত দে। তিন দেইলি তেরা আসে, হদ্দে হইল্লে বেহাইয়া দেহন না। আঁরার মতো গরি চুল হাইট্টে, আবার আঁরারে বলে নিপাত। اے قوم مسلمان خبردار، خبردار۔ اے قوم مسلمان خبردار، خبردار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دیس ہے، تو مصطفوی ہے۔ اے خاصۂ خاصان رسل وقت دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے۔ ও মুসলমান, রাতিয়া ঘুম যাইবার সময় এক্কা গরি চিন্তা ভাবনা গরিও। নিজরে নিজে প্রশ্ন গরো না। এডে আরজনর ওয়াজে হতে হেদায়েত দে। যার ওয়াস্তে গরো। যাত্তু তে ফুছার ল। রাতিয়া যেত্তে ঘুম যাইবল্লাই যাইবান, সুযোগ অইলে তৌফিক তাহিলে উজু বানাই ফেলাইবান। উজু বানাই ডেন হাইতই আতনান মাথার নিচে দিয়েরে যারে তে প্রশ্ন গরো, ও আব্দুল্লাহ আব্দুর রহমান, এই ঈদর ছুটির মইধ্যে শত শত মানুষ নিজ নিজ কর্মস্থানত্তুন বাড়িত আইবাল্লাই বাইর অইয়ে দে। রাস্তার মইধ্যে মাঝপথত এক্সিডেন্ট অইয়েরে হতজনর হায়াত শেষ অই গেইয়ে দে, দুনিয়ার সফর শেষ গরি গেইয়ে। তোর নাম্মান হনো আজরাইলর লিস্টির আতর মইধ্যে গেলগই নি, তুই তো ন জানস। এই রাতিয়া ঘুম যাইবাল্লাই গেইয়স যে, ঘুম যাইবাল্লাই আইস্যস, যিবা যদি জিন্দেগির শেষ ঘুম অই যাগই, হালিয়া আল্লার আদালতত থিয়াইলে আল্লায় যদি ফুছার লয়, আল্লার পয়গাম্বরর সামনে হাউজে কাউসারর ফারত যাইলে যদি আল্লার পয়গাম্বরে ফুছার লয়, উম্মত, তুঁই তোঁয়ার চুল হাডানির সিস্টেম ইহুদি খ্রিস্টানর স্টাইলে কা দিলা? তোঁয়ার ফোয়াবারে কিয়ল্লাই ইহুদি খ্রিস্টানর স্টাইলে চুল হাডাইলা? আঁই তায়েফত রক্তাক্ত অইলাম দে আঁর আদর্শ প্রতিষ্ঠিত গরিবল্লাই, ইহুদি খ্রিস্টানর কালচার মানিবল্লাই নয়। নিজর মাতৃভূমি তিয়াগ গরিয়েরে মদিনা শরীফ হিজরত গরি গেইলাম দে আমি নবীর আদর্শ বাস্তবায়ন গরিবল্লাই, বেঈমান কাফের অলর কালচার বাস্তবায়ন গরিবল্লাই নয়। ওহোদর ময়দানত যেই নবীর উঅর, যেই নবীর শরীলর উঅর উগ্গা মুশা মাছি ফইজ্জন্ত বইয়ন্নান হারাম গরি দিয়ে আল্লায়। এইল্লা এক্কান পবিত্র শরীল আল্লার পয়গম্বরর দন্দান মুবারক শহীদ গরি দিলাম দে আঁই এই ইহুদি খ্রিস্টানর কালচার ইন গ্রহণ গরিবল্লাই নে? আল্লার নবীয়ে যদি প্রশ্ন গরে, বন্দা কি জোয়াব দিবা? জোয়াব আছে নে? হঅ চাই। হদ্দে ইন উগ্গা স্টাইল। তো স্টাইল, তুই মুসলমান যেত্তে, তুই আগামী অইতে এন এক্কান প্রতিজ্ঞা গর। এই, আঁরার ফারাত, আঁরার সমাজত হনো মুসলমানর সন্তান, ছোড বড় হনো কিয়াই ইহুদি খ্রিস্টানর কাঠিরে চুল হাডিত ন ফারিবি। আগাগোড়া এক সমান গরিয়েরে হাইট্টম, মাথাত নোয়াজ শরীফর সাথে টুপি দিয়ে, মানে টুপি খুলিয়েরে হাইট্টম সব সময়। মাইনষরে দেহাইয়ুম দে। তরা রাইক্কস যিন ইহুদি খ্রিস্টান অলর কালচার, আঁরা মুসলমানর কালচার অইয়ে দে ইবা আগাগোড়া এক সমান। কালচারর তো system, design, in কি, ইন যে যেইল্লা গরে এইল্লা। আর নইলে ফাডা ফ্যান অইলে তো ডিজাইন অইতো। ইয়ে ফাডা ফ্যান অইতো ফিঁদতে না। আরো দাম বেশি। এব্বে গম্ম, আরো জোর মার্কেটর নিচেদি। আসেন, আসেন, 60 টাকা, 60 টাকা, 60 টাকা, কে নতো যাবে। আর ওডে এসি রুমর মধ্যে ফাডা উগ্গা লটকাই রাইক্কে দে, হদ্দে ইবা হডে, হঅ 4000 টিঁয়া। ইতে ইবা লইয়া গিয়ে না, আইয়েরে হদ্দে জিত্তি ওডা কেন, হঅ 4000 টিঁয়া। বাফে দেখিয়া হদ্দে, "ও ফুত, তোর ফ্যান ফাডি গেইয়ে।" হঅ, "না, না। In design." In বলে? আল্লাহ। হিন্দুয়ানি নাসারানি সব চাল চলনে বাইরে ঘরে। ডক্টর ইকবাল হঅর, হিন্দুয়ানি নাসারানি সব চাল চলনে বাইরে ঘরে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, মির্জা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। তুমি বলো কেউ কি তোমার নাম নিত এই মহীতলে? আজকে তুমি পরিচিত মুসলমানের বাহুবলে, আজকে তুমি পরিচিত মুসলমানের বাহুবলে। যারে তে প্রশ্ন গরি চঅ, ওয়াজ ইয়ান। আজিয়ার ওয়াজ অইয়ে দে, আজিয়াত্তুন যারে তে ওয়াজ গরিবে, ডেইলি 2 মিনিট, যার গায় তে প্রশ্ন গরিবে। আজিয়া 10 জন গেইয়ে, ইন্দু তিন চাইর জন, গত হালিয়া বলে তিনজন, এনগরি এগোজা মানুষ মরাত আছে, ইন্দি এডে ঘর ফুরি যার, ইন্দি এন। মানে এত মানুষ যে দুনিয়াত্তুন যারগই, আতিক্কা একদিন হঠাৎ গরি নাম লিস্টে আই যাইবো আঁর গান। আঁই তো যাইয়ুম গই, যাইয়ি দে তো আবার ফিরি আই ন ফারিবো। ফারিবো নি? ওই যাওয়া, ওই দুনিয়ার এসএসসি পরীক্ষা ওটা আর কি। হুজুরে ফুছার লদ্দে মানুষ করতো। মুরব্বি, অনর ফুয়া উগ্গা এসএসসি পরীক্ষা দিয়ে দে কেন অইয়ে? হয়তো বেশি ভালা অইয়ে, হালি এক সাবজেক্টত ফেল অইয়ে দে, বলে আইদ্দে বছর আবার দিয়া ফরিবো। এইল্লা উগ্গা সিস্টেম এডে নাই নি? আছে। দুনিয়ার এসএসসি পরীক্ষা যিবা আছে, ইবার মধ্যে এক সাবজেক্ট ফেল গেলে অবায় আগামী বছর আবার ট্রাই গরিত ফারে। কিন্তু কবরর পরীক্ষা যদি একবার ফেল যগই, আল্লারে যদি হঅ, "আল্লাহ, আঁই ঠার ন ফাই দে, এত তাড়াতাড়ি আই যাইয়ুম দে। আঁই তো আরো ওয়ার্ডর সভাপতি অইয়ি, সামনে ইউনিয়নর সেক্রেটারি অইয়ি, এক্কা চেয়ারম্যান টেয়ারম্যান ইলেকশনত থিয়াইতাম চাইলাম। এত তাড়াতাড়ি গাড়ির চাক্কার তলে যাইয়েরে আই যাইয়ুম দে, আঁই কল্পনা ন গরি। পরওয়ারদেগারে আলম, আঁরে এক্কা গরি আবার সুযোগ দঅ না, রব্বানা আখিরনা ইলা আজালিন করিব, নুজিব দাওয়াতাকা ওয়া নাত্তাবিইর রুসুল, আওয়ালাম তাকুনু আকসামতুম মিন ক্বাবলু মা লাকুম মিন জাওয়াল। আল্লাহ পাক পরওয়ারদেগারে আলমর হাছে যাইয়েরে মানুষ অলে বলে হইবো দে, আল্লাহ, আঁরে আরেক হাফতাল্লাই, আরেক হাফতাল্লাই দুনিয়াত ফাঠো। দেইবা মসজিদত্তু মুয়াজ্জিনে ঠেলিলে ন নেইলে, ইয়া ঠেলিলে ঢুকাই ন ফারের। ইয়া যেত্তে হর, ও আইয়ো না মসজিদ। এই, রোজা যে আছে? আরে না, রোজা তো শেষ। আবার কি? অপেক্ষা করছে না? আর 11 মাস না, ন জানি। এই দুনিয়ার এসএসসি পরীক্ষার কিয়াস ন গরি। দুনিয়া একবার, কবর একবার, আখেরত বেগিন একবার। বউত মাইনষে বিয়া শাদির অনুষ্ঠানর মধ্যে গান টান গরে। ইনি কে গরে হইতো না, কে নেই আল্লাহ দিলে। তাইলে আল্লাহ তুলি দোক। আমিন হঅ। এই আমিন হঅ না। এডে উগ্গো নেককার মানুষ নাই, হয়তো দোয়া কবুল অইছে কিন্তু। বউত জাগার মধ্যে বউত দামি অলে, হয়তো বিয়া শাদির মধ্যে গানর অনুষ্ঠান গরে। ইতারা যদি হইলে, এই, ওডা ইনু তোরা গুনাহ বলি হদ্দে ন গরিস। বছরে একবার একবার গরে না বিয়া শাদি? জীবনত একবার। জিয়ত জিয়ত থাকে ওয়াজ না। এই জীবনত একবার। এতল্লা যেন মনে হয়, এন গর। নাট্য আনিয়েরে নাচার। রাইতর 12টা বাজে এন ভাবে সাউন্ড বক্সর আওয়াজ গরেদ্দে। হেফজাহানার ফুয়া অলে ঘুম যাই ন ফারের। হুজুরে টেলিফোন গরি গিয়ে, ও, এক্কা আওয়াজ সব হমাই দেও না, আঁর হেফজাহানার ফুয়া অলে ঘুম যাই ন ফারেদ্দে। ইতারা ফুঁইতে 3টা বাজে উঠি সবক ফুনাইবো দে। আল্লাহর কোরআন ফরিবো, আল্লাহর ওয়াস্তে এক্কা আওয়াজ সব বন্ধ গরো না, নইলে এক্কা ছোট গরি দেও। এই, জারি সাব তাল্লাই। হন্নার দিন ন গর। বন্ধ ন গর তো। ফুঁইতে সবক ফুনি ন ফারে। শত শত কোরআনর হাফেজ অলত্তুন উগ্গা ফিষ্টা গলি গিয়ই। আল্লাহ নারাজ অই গিয়ই। ওই বিয়া শাদি ইয়ানর মাধ্যমে ফুয়াছা জোন অইয়ে, বাফর হতা বুড়ো ন মানে। আর একদিন বাফ ইবা মুইতো গিয়ে, হিল ধরি ধরি আইস্যে হুজুরর হাঁছে। হুজুর, আজিয়া ওয়াজর মধ্যে এক্কা গরি ফুয়াছায় মা বাফর হতা মানে ফান ওয়াজ গইজ্জে। কিয়ল্লা? মাইরগে দে। হনে? যার ফুয়া। হডে? হ, খেইল চাই লাথি মাইরগে দে। হদে ইয়ে দুই রাকাত নমাজ ফরি শুকর গর। দাদি জরাই ন দে দিয়া না। তোরে জরাই দে না। কি আজিয়া এডে বউতি গরি তো 30 বছর। তোর বিয়ার সময় কি কি হাণ্ড গরি, আঁই টেলিফোন গরি গেলাম, তাই জাহানার ফুয়া বন্না গরি পারে, সাউন্ড বক্সর আওয়াজ শুরু করতে তুই কি হলি? জারি সাব তাল্লাই। আঁর বিয়াত আঁই গান গরি, তুই মৌলভী সাব ফান বানা তুই না হলি দে, এদিন হেফজাহানার উগ্গা ফুয়া ফন্না ফরিত ন ফারে, ঘুম যাইত ন ফারে, হাজার হাজার অসুস্থ মাইনষে বদদোয়া গরি গিয়ে, ইতারা ঘুম যাইত ন ফারে দিয়ে নাল্লাই। এই হষ্ট ইন বেগ্গিন, বদদোয়া ইন বেগ্গিন আল্লাহর হাঁছে কবুল অইয়ে। এই বিয়ার মাধ্যমে ফুয়া অইয়ে দিবে, তোরে কেঁইলর অলা ভাঙ্গি দিয়ে, বউত কম গরি, তোরে জরাই দেওয়া আছে। গরো না। যেমন যেমন হেন গরো। হনো আপত্তি আছে না? অনরা হনো লাডি ধরি বাধা দিবো না? আঁই হই দি, মানন ন মানন অনর হিসাব। আজিয়া সমস্ত সমাজর মধ্যে অনে জরিপ চালাইয়েরে চঅন। হনো ঘরর মধ্যে হনো ফুয়াছায় মা বাফর হতা ন মানে। হনো ছোড ভাইয়ে বড় ভাইয়র হতা ন মানে। এলাকার মধ্যে হনো উগ্গা যুবক ফুয়ালর অন্তরর মধ্যে মুরব্বি অলর হনো শ্রদ্ধা, ভক্তি, সম্মান নাই। আছে না হন? তারা গুড়াতাই মার্বল খেলা হাইতে পারে। এনকে মার্বল খেলা। ইয়ান এক্কান সাধারণ খেলা, ইয়ান মার্বল খেলা। কিন্তু এরপরও মার্বল খেলা হাইদ্দে এই অবস্থা, যদি আতিক্কা এলাকার হনো উগ্গা মুরব্বি মানুষ আইস্যে দে, নমাজ ফরি আইয়ের ইক্কা দে, আইয়ের দে দেইলে, যে যিবা যিক্কা মারগি ইক্কা, মার্বল তার্বল ফেলাইয়েরে দেগিয়ই। ইবা আইয়েরে মার্বল ফেঁড়াই লইয়েরে ফোরত মালা দি, ওই রাস্তার মধ্যে গাত খুঁড়ি দিবো, গাত ইবা ভরাই দিবো। অথচ মার্বল খেলা ইয়ান এত বেকইস্যা খেলা ন। এনে মার্বল খেলা, গুরা গুয়া। এন ডরা ডরাই, ইতে অনর বাফ ন, দাদা ন, কিছু ন। ইবা উগ্গা এনে আঁরার এলাকার সম্মানিত মানুষ। এই মাত্র 15 বছরর ব্যবধানে, 15-20 বছরর ব্যবধানে, ইয়ার পরিস্থিতি হইল ইয়ে। চার দোয়ানত যে মাত্র বুড়া মানুষ উগ্গা দেইক্কের, জোয়ান উগ্গা, এই, ঘর নাই? উঠ। ইতে যাইয়েরে বউ ঠেঙর ঠেং তুলি দিয়ে বুড়া মানুষ তিয়া গেলে। গাড়িত উইট্টে, সিট নাই, বুড়া মানুষ, থিয়াইয়ে দে হষ্ট অর, ইতে জোয়ান ইতে বই বই মোবাইল চিপের। রাতিকে বুড়া ইবারে জাগা দিয়া ফরে বুলি, ইতে মোবাইল জেবত গলাইয়েরে ঘুমর ফান ধরে। এই আজমত, বড়রে এক্কান সম্মান দেহন। এই জিনিসসান মুহূর্তর ভিতর উডি গিয়ে, সাময়িক। হারন কি? হদ্দে আঁর দিলর মইধ্যে আঁর বড়র আজমত যেত্তে নাই, আঁর ছোড অনত্তুন আঁর আজমত ন থাকে। আঁই আঁর বাফরে যেদ্দুর আজমত গরা ফরে ন গরি, আঁর ফোয়ায় আঁরে ন গরিবো। আঁই আঁর মারে ন গরি, আঁর ফোয়ায় আঁরে ন গরিবো। আঁই আঁর উস্তাদরে ন গইল্লে, আঁর ছাত্তরয় আঁরে গইত্তো ন। ইন বেগ্গিন ঘুরিবো। সমাজর প্রত্যেকটা সেক্টরত, প্রতিটি স্তরর মধ্যে অনে জরিপ চালাইয়েরে চল। হারন কি? আগে আছিল দে কন্ট্রোলিং পাওয়ারও আছিল, আবার মানুষ অল চলাফিরা হতাবার্তার উগ্গা নিয়ম পদ্ধতি আছিল। ইয়ে অইয়ে দে মন যক্কা। যে যেন মনে হয় এন গরিত ফারিব। বাক স্বাধীনতার নামে পুরা সমাজ ইয়ানরে বেয়াদবে ভরপুর গরি, উচ্ছৃঙ্খলে ভরপুর গরি। কিয়ার হতা কিয়াই ন মানে। মুসলমান হয় দে হারে, প্রকৃত মুসলমান হয় দে হারে, যিবার হতার দ্বারা বুঝা যা ফরিবো মুসলমান, যিবার চলাফিরার দ্বারা বুঝা যা ফরিবো একজন মুসলমান। কিন্তু ইয়ার পার্থক্য গরনর হনো কিছু নাই। আঁর আগাগুড়া শরীলর মাথা অইতে লই ঠেঙর তালু পর্যন্ত লেবাস পোশাক তো আছে দে আছে। সব কিছু বেগ্গিন ইহুদি, খ্রিস্টান, হিন্দু, বেঈমান যারা আছে বেগ্গুন সাদৃশ্য। চিনিবার হনো উপায় নাই। অথচ রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, খবরদার, তোঁয়ারা যদি বেঈমান ইহুদি খ্রিস্টানর পথ অবলম্বন গরো দে অয়, তইলে আল্লায় তোঁয়ারারে এন ভাবে তারার মাধ্যমে আছাড় দিবো দে, মের দিবো দে, যিন হনোদিন কল্পনা ন গরো। হান্নাহাটি গরিবা ফিলিস্তিনর লাই। কিন্তু ইন দোয়া বেগ্গিন আসমানর নিচে থাই যাইবো, লটকি থাইবো, উঅর মিক্কা ন যাইবো। আল্লাহ সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য গরুক, আমিন। হইতাম চাইলাম দে এবাদত, এবাদত মানি আঁই ছোড, আল্লাহ বড়। আঁই কিছু ন জানি, সবচাইয়ে বেশি জানইন্যা হন। এই জিনিসসানর প্রমাণ দঅনর নাম অইয়ে দে এবাদত। তো আল্লাহ ইয়ান হদ্দে, يا أيها الناس اعبدوا ربكم, হে মানব সম্প্রদায়, আল্লাহর এবাদত গরো। হদ্দে কি আল্লাহর এবাদত কে গইত্তাম? হদ্দে الذي خلقكم, ইবা তোঁয়ারারে বানাইয়ে দে। আঁরারে বানাইয়ে দে হনে? মা বাফে? না, না, আল্লায় বানাইয়ে দে। কেনগরি? কি দি? হদ্দে মেডি দি। কি হিসাবে? من خلق أبيكم آدم। আদম আলাইহিস সালামরে মেডিত্তুন বানাইয়ে, এই ওয়াসিতায় আল্লায় আঁরা বেগ্গুনরে মাডিত্তুন বানাইয়ে। তাহলে মেডির দেন তা সব সময়। মেডি এব্বে নিজে ন? তাহলে যদি প্রকৃত মানুষ অইতে চাইলে নিজরে মেডির দেন বানাই দিবে। উঁইরর নান বেশি উইট্টো চাইবে, বড় গরি নিভেই দিবে। মেডির নান সবসময় নিজরে ছোড মনে গরিবে, যিয়ত ইয়ত জাগা অইবো। যিয়ত ইয়ত অনর জাগা অইবো। والذين من قبلكم, শুধু তোঁয়ারারে বানাইয়ে দে নয়, তোঁয়ারার পূর্ববর্তী আগর যত আছিল বেগ্গুনরে আঁই আল্লায় বানাই। তো বানাই, আঁই বানাইয়ি দে এতল্লা আঁর এবাদত গরিবা। ইন বেগ্গিনর টার্গেট কি? لعلكم تتقون। নিশ্চয়, নিশ্চয়, যদি আঁই বানাইয়ি দে ইয়ান স্বীকার গরিয়েরে, ইয়ান ইমান। আবার এবাদত গরিয়ো ইয়ান আমল। এই দুইয়ান যদি ঠিক অইয়ে দে অয়, لعلكم تتقون। ইয়াকিনান, কোরআন শরীফত লাআল্লা মানে শায়দ ন। ইয়াকিনান। নিশ্চয়, নিশ্চয় তোঁয়ারা মুত্তাকি বনিবা। তবে ইয়াত লাআল্লা শব্দ দি হইয়ে দে কিয়ল্লাই? চাইয়ো, ইমানর দাম অইলে ইন লই অহংকার ন গরিবো। আঁই ইমানদার, আমলদার, আঁর বেহেস্ত দিয়া ফরিবো, মুত্তাকি হিসাবে গ্রহণ গরা ফরিবো। হ্যাঁ, হয় বুলি তাহলে লাআল্লা দি হইয়ে। তোর দিনর উপর তোর অহংকার ন অইবো। لعلكم تتقون। আল্লাহ আঁরা বেগ্গুনরে আল্লায় বানাইয়ে দে ইয়ান বুঝি এবাদত গোলামি আল্লাহর গরিবার তৌফিক দান গরুক। ইমাম গজালি রহমতুল্লাহ আলাইহি হইয়ে দে, দুইয়ান জিনিস আল্লাহর রিজার্ভ রাখো। এক্কান অইয়্যে দে গোলামি আল্লার লাই গরো, বিনিময়ে আল্লাহ আরেক্কান ফুরস্কার দিবো, ইয়ান অইয়্যে দে তামাম পৃথিবী তোঁয়ার গোলাম বানাই দিবো। আরেক্কান অইয়্যে দে ডর। আল্লারে ডরো। লাভ কি অইবো? তামাম পৃথিবী তোঁয়ারে ডরাইবো। এই দুইয়ান জিনিস আল্লার লাই যদি রিজার্ভ রাইখতে কি দে? গোলামি, ডর। ভয় এরি। হত উঠেছে, কিয়ারে ন ডরাই দে? কিয়া? আল্লারে ডরাই দে। কিয়ারে ন ডরাই মানে কি? আবার চাইয়ো। আল্লারে ডরাই দুন, বেগ্গিনরে ডরাই। আল্লারে ডরাই দুন, কিয়ারে ন ডরাই। দুনিয়ান হতা বাইক্কা সম্মিলিত হতা। যেন নাকি, যিবা আল্লারে ডরায়, আল্লার হাম গইত্তো যাইয়েরে দুনিয়াত হনো কিয়ারে ন ডরায়। ইবা মানে আল্লারে ডরায় দে ইবা কিয়ারে ন ডরায়। আবার আল্লারে ডরায় দে ইবা বেগ্গিনরে ডরায়। ইয়ার মানে যিবা আল্লারে ডরায়, ইবা হতা হইবার সতি ডরায়। হতা ইয়ানত্তুন আল্লাহ নারাজ অন না। যিবা আল্লারে ডরায়, ইবা জমিনর হাঁই ছাড়িবার সতি ডরায়। মানে আরেকজনর। يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. আল্লাহ আঁরা বেগ্গুনরে আল্লার এবাদত, গোলামি আল্লার, ডর আল্লার, আল্লার লাই রিজার্ভ রাহি, এবাদত গরি গরি, আল্লার গোলামি গরি গরি হায়াত হাডাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.